އާދެ، ދެން މި ޙަދީޘުގަ ބަޔާންވެގެން އަންނަނީ ފޮތްތަކަށް އީމާންވުމުގެ ވާހަކަ. މި ޙަދީޘުގަ ބަޔާންވެގެން މިވާ ފޮތްތަކަކީ، އޭގެ މުރާދަކީ ﷲ ތަޢާލާ ރަސޫލުންގެ މައްޗަށް ބާވާލައްވާފައިވާ ފޮތްތަކުގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރަސޫލު ބޭކަލަކަށް ފޮތެއް ބާވާލެއްވި. كان الناس أمة واحدة فبعث الله النبيين مبشرين ومنذرين وأنزل معهم الكتاب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުންނާ އެކުގަ ފޮތް ބާވާލެއްވި. އެންމެހާ ރަސޫލު ބޭކަލުން، އެ ރަސޫލު ބޭކަލުންގެ ޤައުމުތަކަށް ވަޑައިގެންނެވީމަ، ކަންތައް ކުރައްވާ ޖެހޭ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކާ އިރުޝާދުތައް އެ ފޮތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބާވާލައްވާފަ. ކީރިތި ޤުރުއާން ބާވާލެއްވުމަށްފަހު، ކުރިން ބާވާލެވިފައިވާ އެންމެހާ ފޮތްތައް ވަނީ މަންސޫޚުވެފަ. ކީރިތި ޤުރުއާން ބާވާލެއްވީ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް. ކީރިތި ޤުރުއާން ބާވާލެއްވުމާ ހިސާބުން އޭގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ އެންމެހާ ފޮތްތައް މަންސޫޚު ކުރެއްވި. މިހާރު މި ބިންމަތީގައިވާ ޢަމަލު ކުރެވޭ ހަމައެކަނި ފޮތަކީ ކީރިތި ޤުރުއާން. އެނޫން އެންމެހާ ފޮތްތަކެއް ވަނީ މަންސޫޚު ކުރައްވާފަ. އާދެ، ފޮތްތަކަށް އީމާންވުމުގަ އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ހަތަރު ކަމެއް ވޭ. ފޮތްތަކަށް އީމާންވުން ފުރިހަމަ ވާނީ އެމީހާ ހަތަރު ކަމަކަށް އީމާންވެގެން. ފުރަތަމަ ކަމަކީ، أن نؤمن بأن الله تعالى أنزل على الرسل كتبا. ﷲ ތަޢާލާ ރަސޫލުންގެ މައްޗަށް ފޮތް ބާވާލެއްވި ކަމަށް އަޅުގަނޑުމެން އީމާންވުން. ކޮންމެ ރަސޫލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތެއް ބާވާލައްވާފައިވާ ކަމަށް އަޅުގަނޑުމެން އީމާންވުން. ދެވަނަ ކަމަކީ، އެ ފޮތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ޚަބަރުތަކަކީ ތެދު ޚަބަރުތަކެއް ކަމަށް ޤަބޫލުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތްތަކުގަ ބާވާލައްވާފައިވާ ޚަބަރުތަކަކީ އެއީ ތެދު ޚަބަރުތަކެއް ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރުން. ތިންވަނަ ކަމަކީ، أن نؤمن بما فيه من أحكام إذا لم تخالف الشريعة. އަޅުގަނޑުމެންގެ ޝަރީޢަތާ ޚިލާފު ނުވާ ކުރީގެ ފޮތްތަކުގައިވާ ޚަބަރުތައް އަޅުގަނޑުމެން އެއީ ތެދުކަމަށް ޤަބޫލުކުރުން. އެ ފޮތްތައް މަންސޫޚުވެފައި ވީ ނަމަވެސް، އެ ފޮތްތަކުގައިވާ ވާހަކަތަކަކީ އަޅުގަނޑުމެންގެ ޝަރީޢަތާ ފުށު ނާރާ، އެއާ ޚިލާފު ނުވާ ޙުކުމްތަކެއް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެ އަޚްބާރުތަކަކީ އެއީ ތެދު ޙަޤީޤަތްތަކެއް ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ. ހަތަރުވަނަ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެ ފޮތްތައް ބާވާލައްވާފައި ވާ އިރު، އެ ފޮތްތަކުގެ ނަންތައް އިނގޭ ފޮތްތައް އޭގެ ނަމާ އެކުގަ އަޅުގަނޑުމެން އެއީ ޙައްޤު ފޮތްކަން އަޅުގަނޑުމެން އެ ފޮތުގެ ނަމާ އެކުގަ ޤަބޫލުކޮށް އީމާން. މިސާލަކަށް، ޤުރުއާނާ، ތައުރާތާ، އިންޖީލާ، ޒަބޫރާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މައްޗަށް ބާވާލެއްވި ޞުޙުފް، މިއީ ތެދެއްކަން އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލުކުރުން. މިސާލަކަށް މީހަކު އިންކާރު ކުރަނީ، ނުވަތަ އޭނަ އީމާން ނުވަނީ، ތައުރާތް ކިޔާ ފޮތެއް ﷲ ތަޢާލާ ބާވާލައްވާފައިވާކަމަށް. އެހިނދު އޭނަޔަކީ އީމާންވާ މީހަކަށް ނުވާނެ. އެއީ ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ ޚަބަރު ދެއްވާފަ، ތައުރާތަކީ ﷲ ތަޢާލާ ބާވާލައްވާފައިވާ ފޮތެއް. އެހެންވުމުން އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ވާނީ، އަޅުގަނޑުމެންނަށް އެ ފޮތްތަކުގެ ނަންތައް އިނގޭ، ފޮތްތައް އެއީ ﷲ ތަޢާލާ ބާވާލައްވާފައިވާ ފޮތްތަކެއް ކަމަށް އަޅުގަނޑުމެން އީމާން. އެގޮތުން ކުރިން ދެންނެވި ފަދައިން ޤުރުއާނާ، ތައުރާތާ، އިންޖީލާ، ޒަބޫރު، އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމަށް މޫސާ ޢަލައިހިއްސަލާމަށް ޞުޙުފު ބާވާލެއްވި ކަމަށް އަޅުގަނޑުމެން އީމާން.